จ๋ารย์วีรพันธ์ลือนานนั้น เวียงละกอนหม่อนไท้บ่ได้แข็ง ขาบจ๋ำ เพราะกาบกับธรรม ก็เหมือนปุรีกับอมเมียง เป๋นก๋านสลองคณะสงฆ์อำเภอเมือง ป้อออกแม่ออกศรัทธาตี้มากั๋นในค่ำคืนวันนี้ แต่นั้นได้จื้อนาเจยบาน และดีอนุกัมปิมังปะจัง อาราธนังกะโลมหาเส สังขารเฮานั้นเป๋นอนิจจังมัว กราบนอบน้อมต่อองค์พระรัตนตรัย แล้วก็ขอกราบคารวะต่อพระเดชพระคุณ ท่านเจ้าคุณพระเทพมุนี รองเจ้าคณะภาค 4 ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญตี้เคารพ ขอกราบคารวะต่อท่านเจ้าคณะจังหวัดลำปาง หลวงป้อพระจินดารัตนาภรณ์ พระวิสุทธธรรมภิราช ตี้เคารพนับถือ กราบนมัสการต่อพระเดชพระคุณหลวงป้อท่านพระครูอนุศาสน์ วรธรรม เจ้าคณะอำเภอเมืองลำปาง และรองเจ้าคณะจังหวัด และรองเจ้าคณะอำเภอ ตลอดเถิงพระเถรานุเถระ พระคุณเจ้าทุกรูปทุกตนทุกองค์ ขอเจริญสุขเจริญพร กับศรัทธาญาติโยมสาธุชน ทุกผู้ทุกท่านตี้ได้ย่างก้าวเข้ามาสู่อารามยสถาน วัดพระเจดีย์ซาว หลังพระอารามหลวงในค่ำคืนนี้ โดยจิตเป๋นเอกฉันท์อันนึ่งอันเดียวกั๋นว่าเฮาจะได้ปากั๋นทำบุญอุทิศส่วนทักษิณานุปทาน หรือกัณปผลในครั้งนี้ หื้อกับพระเดชพระคุณหลวงป้อเจ้าคุณพระราชจินดา นายกอดีตเจ้าอาวาสวัดเจดีย์ พระเจดีย์ซาวหลังพระอารามหลวง และก็อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ก็ค่ำคืนนี้อาตมาก็ได้รับนิมนต์หื้อมาเตสน์มาเตสนาในรูปลักษณ์แบบปื้นเมืองเหนือ หรือแบบสไตล์ล้านนาของเฮา แบบปื้นเมือง โดยพระเดชพระคุณหลวงป้อพระครูอนุศาสน์ ท่านเจ้าคณะอำเภอเมืองลำปาง ว่า นิมนต์มาเตสน์ธรรมแบบปื้นเมือง อีกอย่างก็พระเดชพระคุณอดีตหลวงป้อเจ้าคณะ ตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ก็หลวงป้อพระราชจินดานายก เปิ้นก็ชอบในรูปลักษณ์แบบนี้อยู่ เปิ้นเกยคำไขอาตมาเตสน์อยู่บ่อยๆ หรือว่า ว่ากาหื้อฟังจิ่มล้อนะ ปะหน้าเปิ้นบ่ได้ ก็ว่าอย่างอั้นนะ แต่บัดนี้ก็กึ๊ดว่าหลวงป้อจิตตาดวงวิญญาณของเปิ้นคงจะฮับฮู้ฮับทราบว่าเกล้ากระผมได้มีโอกาสมาเตสน์ในครั้งนี้ จิตตาดวงวิญญาณของพระเดชพระคุณหลวงป้อต้านเจ้าคุณเปิ้นก็คงจะคอยฮับฟังอยู่ แล้วก็ในค่ำคืนนี้ก็จะได้เตสน์ได้เตสนาธรรมแบบปื้นเมือง แบบปื้นเมืองก็เป๋นธรรมบ่ไก๋ตั๋ว เนื้อหาสาระก็น่าจะเป๋นเรื่องของคนแก่ ความเกิดแก่เจ็บต๋าย อย่างทำนองนี้เนาะ เพราะว่าเรื่องของเตวทูตก็เป๋นไปในรูปลักษณ์แบบนี้ ก็จะเตสน์หื้อฟังกั๋น จะใดก็ หากมีก๋านพลั้งพลาดอย่างใดนะ ในค่ำคืนนี้ฮู้สึกว่าตื่นเต้น พระเดชพระคุณ พระคุณเจ้า เปิ้นมากั๋นนักกั๋นหลาย โดยเฉพาะก็พระเดชพระคุณหลวงป้อพระเทพมุนีนะ รองเจ้าคณะภาค 4 ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญ ก็ต้านได้มีโอกาสมาร่วมในก๋านทำบุญในโอกาสในครั้งนี้ตวย ก็ถือว่าเป๋นนาบุญของศรัทธาเฮาตังหลายตี้ได้มีโอกาสได้มาร่วมกับต้านในโอกาสในค่ำคืนนี้ เอาฟังกั๋นดีกว่าเนาะ เป๋นไปเป๋นมาอย่างใดนะ ถ้ามีในเรื่องนี้ก็กึ๊ดว่าเฮาคงบ่ได้ไหว้ได้สา พุทโธ ธัมโม สังโฆ นะ เพราะว่าเรื่องของเตวทูตก็เป๋นเรื่องของก๋านเกิดแก่เจ็บต๋าย โดยตี้พระองค์ต้านได้มามองหันตรงนั้น ยังปัญหาตี้มันรุมเร้าประชากรของพระองค์อยู่ในครั้งตี้เป๋นเจ้าชายสิทธัตถะนะ ว่านี่มันเป๋นปัญหาบ่ใจ้ธรรมดา เป๋นปัญหาใหญ่ เพราะพระองค์นี้เสด็จประพาสก็ได้มองหันตรงนี้โดยความเป๋นอัจฉริยะว่า ในเมื่อมันมีก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย อย่างใดอย่างใดมันก็จะต้องมีสิ่งตี้จะต้องแก้ไข จะต้องปรับปรุง ทำหื้อมันมีเหตุมีผลว่าต้นสายปลายเหตุของเรื่องของก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย อย่างเหล่าเนี้ย มันจะต้องมีสิ่งตี้ลึกเข้าไปยิ่งกว่านั้นนะ ก็ทรงตัดสินพระทัยเปื้อจะค้นหาเก๊าหาเงาว่ามันมาจากอะหยังอย่างใดนะ อู้นักแล้วก็เดี๋ยวก็จะบ่จบอะเนาะ เอาเป๋นว่าพระองค์ได้ใจ๊เวลาตรงนี้อยู่ตึง 6 ปี๋ กว่าจะฮู้จะหันยังปัญหาเหล่านี้นะ แล้วก็ได้ฮู้แจ้งหันจริง ได้ดวงต๋าหันธรรม ต๋ามตี้เฮาได้ยินได้ฟังกั๋น ก็เป๋นอันว่าสรุปว่าพระพุทธเจ้าของเฮาหรือพระองค์เสด็จออกบวชในครั้งนั้นน่ะ ก็ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ทำหื้อเฮาได้ไหว้ได้สา คารวะกั๋นมา พุทธัง ธัมมัง สังฆัง นะ ตะกี้ป้ออาจ๋ารย์นันท์ต้านก็นำเฮาไหว้พระ โดยเบื้องต้นก็นอบน้อมต่อพระรัตนตรัย แล้วก็สมาทานศีล ก็เป๋นเรื่องของพระพุทธ พระธรรม พระสงฆ์ ต่อไปก็ขอเจิญฮับฟังกั๋นต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมะสิกาโร พุทโธ อันว่าพระพุทธเจ้าต๋นประเสริฐกว่าโลกตังสาม เตสิตัง ก็เตสนา ปัญจะ กาเย เตวะตูตัง ยังเตวะตูตตังห้า จุ่งถ่อมถาดาฟัง เป๋นตี้สัจจังแน่แจ้ง หื้อระนึกฮู้แห่งสงสาร ตุ๊กคืนวันก๋านกิ๋นอยู่ ตุ๊กผู้กู้ญิงจาย อย่าดูดายปางเปล่า หื้อกึ๊ดกะนิ่งเล่ายังต๋น อันเดือนปี๋จ๋นคับแก่ใจ๋ หนุ่มแต๊ต๋ามัว ผมยังหัวก็หงอกเขียวหล่อนออกไปหลาย เนื้อหนังก๋ายหดหัว มีตุ๊กหมู่ญิงจาย เปิงดีขงขวายจ๋ำศีลกิ๋นตานไป ใจ๋ใจ๋อย่าได้อยู่นอนดาย ก๋านตั้งต๋ายใผบ่ฮู้ อย่านับผู้อู้สรรเสริญ เดือนปี๋เกินลวดแก่ พยาธิแผ่พับตั๋ว อย่านับไข้หัวอยู่จักไว้ หื้อนึกหาตางฮ้ายและตางดี อย่าถือแก้วบ่ดีตี้บ่มีก้า แก้วต่ำจ๊าบ่ดีเอา หื้อถือดวงเป๋าเพชรแก้วอันมีก้าแล้วตอดดีงาม ทุกคนจุ่งต๋ามกึ๊ดฮอดสงสารสอดแสนสัก โตมนัสไม่เดือด จาติเกิดเป๋นหมาจะลาเบียนหื้อเฒ่า พยาธิเต้าเต็มต๋น มรณะจ๋นต๋ายจาก ตุ๊กผู้หากเหมือนกั๋น ฝูงคนนั้นซั่วสั่ว ฝูงสัตว์หล้าหากิ๋น สันตั๋วบินและเตียวยาง อยู่บ่ค้างเนา นาน มัจจุราชปานมาหลอดต๋าย ละตอดต๋นตั๋ว ละเครื่องขวางขวางไว้ ญาติให้อยู่วิงวอน สงสารจรลำบาก หื้อตุ๊กข์ยากเป๋นมาร ต๋ามดังพระศาสดาเป๋นเจ้า กุศลาเงินเก่า เตสนา มาเป๋นคาถาว่า อะหัมปิ อะโขมหิ จาติธัมโม จาติง อะนะตีโต อะหัมปิ โขมหิ จารัง ธัมโม จารัง อะนะตีโต ดังนี้เป๋นต้น อะหัมปิ แม่นต๋นกูและต้าน จาติธัมโม มีสภาวะอันเกิดมาและเป๋นตุ๊กข์เมื่อยามน้อย เป๋นตุ๊กขะค่อยเมื่อยามแลง แม้นว่าหมดและแมงจักมาตอมไต่ ก็บ่จ่างไหลขับหนี เป๋นตุ๊กขีบ่จ่างปาก เป๋นตุ๊กข์ยากบ่จ่างก๋าน เป๋นตุ๊กข์นานบ่จ่างย่างและหากิ๋น เป๋นตุ๊กข์วิญญาณเมื่อเขาด่าและตี๋ละวีไปใจ๋ใจ๋ อะนะตีโต ก็บ่มีอันข้ามล่วงป๊นไปได้ จาราธัมโม มีสบาย มีจาติอันเกิดมา ได้เป๋นตุ๊กข์นั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นต๋นกูและต้าน จาราธัมโม มีสภาวะอันเกิดมา หื้อเฒ่าค่ำหน้าเหี่ยวส่ำ นั่งยานเฒ่าต๋าฟางมัวมืด ลมขึ้นจืดสันหลัง เนื้อหนังมังสังหดหัว ปางจะอู้บ่มีฟัน มือถือปั่นไม้เต๊า ย่างก้มเก๊าหลังโก้ เป๋นตุ๊กโขเมื่อยามเฒ่า ลุกนั่งเต้าสุยสาย ตุ๊กบ่หายเหือดแห้ง มาเป๋นตุ๊กแต่งต๋ามธรรม อะนะตีโต ก็บ่มีอันข้ามล่วงป๊นไปได้ จาราธัมโม มีสภาวะอันเกิดมาเฒ่าค่ำ จารานั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นต๋นกูและต้าน พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธิ ชนะวุฒิ 69 96 ประก๋าน ถือเป๋นอารมณ์สารและฟิล์ม มาหากเป๋นขี้หาหลากหลายฮูป เกิดเป๋นบาหมู่และหม่องขอ เป๋นตานตอและหัวเมา เป๋นลมเศร้าและสะอื้น ปิ๊นปิ๊กเฟือนไข้คิงสั่นตังตั๋ว อปาโต อันว่าพยาธิมีหลายหลาก ของเป๋นพยาธิหลายลาวี ก็บ่มีอันคำล่วงป๊นไปได้ พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธินั้นแล อะหัมปิ โข แต๊จริงแล อะหัมปิ แม่นตนกูและต้าน มรณะธัมโม มีสภาวะอันเกิดมาแล้วต๋าย สัตว์ตังหลายมวลมาก ต๋ามกรรมวิบากอันได้กระทำมา ลางของต๋ายโดยโรคาพยาธิ ลางของตั๋วต๋ายโดยเปิ้นฆ่าขาดฟันแตง ลางของแอ่วแสวงหาสัตว์ป่าเสือลายหลาขบตน ลางของเป๋นกังวลบ่เหือดต๋าย เกื้อเกือกตกวัง ลางของต้านเอาใส่ข้อขังมัดไว้นี้บ่ได้ต๋ายผ่าน ลางของต๋ายหิมตางและปานต๋ายตี้ยอมยาและจอมปลวกแดนดินมา คือแห่งกะกิริยาหยาบต๋ามกรรมวิบากหากได้กระทำมา อนาตีโต ก็บ่มีอันคำล่วงป๊นไปได้ มรณะธัมโม มีอันเกิดมาแล้วต๋ายนั้นแล อะหัมปิ โข แม่นตนกูและต้าน ทุกโขธัมโม มีสภาวะอันเป๋นตุ๊กข์ยิ่ง ตุ๊กข์ขอนากิ่งหลายอัน เมื่ออยู่เป๋นคนก็ยังตะลงตุ๊กข์หลายอย่าง ตุ๊กข์ต่างๆ นานา กันต๋ายไก๋กะมวยมา ลางเตื้อลางเป๋นสัตว์ บางทีบาปกรรมจะตกต่ำต๋ายไฟนรกไหม้อยู่เหิงนาน ลางเตื้อตกผ่านเป๋นแพทย์ เพราะจิตไร้เมื่อดับขันธ์ตุ๊กข์มาตัน เมื่อเสี้ยงเขตจึงได้เป๋นเปรตเป๋นผีตกอเวจี แล้วเป๋นเปรตหลอกและเป๋นสัตว์มา วิบากมันจะแต่งบ่หัวแห่งตี้ตังงาม บางของบุญต๋ามนำไปเกิดเป๋นสุขล้ำเลิศอินทร์พรหมมา เป๋นเตวดาต๋นวิเศษ เพราะบุญกรรมเขตได้กระทำมา อายุสังขาระ ก็มากกว้าง บ่มีตี้อ้างแห่งตุ๊กขา อะหัมปิ แต๊จริงแล ทัสมา เหตุดังอั้นแม่นตนกูและต้านกะไรยะกัลยาณังมา ก็ควรกระทำยังกรรมอันดีอันงาม คือว่าหื้อตานฮักษาศีลเมตตาภาวนาไปใจ๋ใจ๋ กาเยนะ ด้วยต๋นนะ วาจายะ ด้วยปาก มนะสา ด้วยใจ๋ คนตี้ต๋ายไปก็บ่ควรตี้ไห้หากั๋นอึดอ่อน บ่ควรเป๋นตุ๊กข์ย้อนด้วยตางต๋าย บ่ควรเสียดายโดยขับเนา บ่ควรตุ๊กข์โศกเศร้าโดยมัจจุราชวำวาย เพราะเหตุนั้นเฮาควรดีลำเปิงไปใจ๋ใจ๋ เต๋มว่าเฮาลอง มันก็บ่คือ นะ มากายกันตา แม้นต๋นกูก็ยังจักต๋าย บ่อย่าจักได้ไขว่หานาเข้าสู่มัจจุราชธรรม เต้ากวนดีเอาเป๋นกรรมฐานภาวนาไปใจ๋ใจ๋ หื้อปันป๋นห้องใต้ข่ายสงสารนะ ต๋ามดังพระจินมารสอนสั่ง เหมือนอนามาหลังลินคำ เตวทูตตัง หื้อจ๋ำจื้อไว้จ๋ำเริญไว้จุวันวันนะ อย่านับอยู่บ่ได้ปางเปล่า หื้อกึ๊ดเล่าสอนใจ๋ตังบ่ดีไป ตันหากสอนบอกหื้อแจ้งนอกและในใจ๋ เมื่อมีจีวิตเป๋นไปตั้งอยู่ หื้อสอนต๋นสอนใจ๋กู้กับตั๋ว อย่านับใค่หัวว่าตั๋วยังหนุ่ม สีหน้างามจุ่มมีวัน มัจจุราชมาตันนะ เมื่อยังหนุ่มบาปเข้าสุม เมื่อยามต๋ายบ่มีสบาย เพราะว่าวิบากหักจักหลากนำไป อย่านึกใจ๋ว่าอายุเฮายังหนุ่ม ว่าแล้วว่าเฒ่าแล้วว่าก้อย กระตำบุญหล่อนความต๋ายมาสูน เมื่อมีอายุหนุ่มนั้นก็จักมรณะไป บ่มีอันใดแลจักเอาไปตวยได้ มีแต่บุญกับบาปอันใดทำไว้หากตวยไป เหมือนดังเงาเทียมต๋นต๋ามติดอยู่ ได้เสวยตุ๊กข์กู้ต๋ามกรรมสงสารนี้หนอ มัจจุราชนี้หนอ มันบ่ป๊นไปสักหัว มันบ่แวะเว้นกู้ ญิงจายปิยะเยหิวิมปะโยงโก ตุ๊กข์ฮักกั๋นแล้วป้อยบ่ได้ไกล ได้อยู่ไก๋กั๋นต่างห้องไก๋ เตะต้องแห่งต่างเตียว กับดงเขียวและปูดอยคัน แสนตี้ฮักกั๋นนา ก็บ่ได้อาไป เติงเป๋นแต่กึ๊ดเถิงหากั๋นเต้าอั้น กั๋นเป๋นต๋ายเจ็บป่วยนั้นก็บ่ได้ไปดุง ปุถุจานัง ร่างกองนั้นอ้างทำบุญลวดสูญหายบ่ได้ทำแต๊ ย้อนมัจจุราชมาคุมแป้ขับต๋าย บุญนะบ่หมายติดต่อปากอ้างหล่อว่าจักกระตำบุญลวดหายสูญกำปาง ต๋ายแล้วหากกิ๋นแหนงปาปกรรมแฝงติดต่อตกนรกก็เป๋นกรรมเป๋นตุ๊กข์ขังในนรกหมกไหม้ ร้องอาลามไห้ อยู่อา นานา สัมเป สังขารา อนิจจา อันว่าสังขารคนเฮานี้นานา เลย ก็มาบ่มั่นบ่เตี้ยง ฮู้แลใจ๋เงี่ยงเฟือนคอน บ่มีหลอนลบมาหลีกได้ ตี้พระพุทธเจ้ากล่าวไว้ ว่าจาติธรรม โม ว่า โอย โอย เอ สังขารนี้นา นาเลย มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา สักบึดนึ่งได้ สักบึดนึ่งเสีย สักบึดนึ่งได้เป๋นผัว เป๋นเมียกั๋นแล้ว ป้อยได้ลาลาดลัง พ่องได้เป๋นเจ้าจ๊าง ป้อยได้ย่างเตียวดิน สักบึดนึ่งได้กิ๋น สักบึดนึ่งได้พัง สักบึดนึ่งได้ตุ๊กข์ยาก และหนอเป๋นดี ลางเตื้อได้บุบมาตี้ลาวี ดาเขียน ไผยะบ่มี คันดังคนเฮา ค่ำเข้าตังวันค่ำเจ๊า ขับเข้าสู่มรณา ธรรมา บ่มีใผจักมาตัดหน้าบ้านเสีย ได้ ตนต้านไทย ก็ยังฮู้นิพพานนับไปก่อนละแลนา วิชาดีเป๋นสหายเลี้ยงชีวิต ปัญญาสนิทเป๋นสหายในเกหา บุญกุศลเป๋นมิตรเมื่อมรณา ควรคบหาหื้อมั่นสำคัญเอย เกล้ากระผมอาตมาภาพได้เตสนาธรรมเรื่องเตวทูต ก็หันว่าปอสมควรกับเวล่ำเวลา ทั้งนี้และทั้งนั้นก็เปื้อตี้จะได้เป๋นทักษิณานุปทานหื้อกับพระเดชพระคุณหลวงป้อเจ้าคุณพระราชจินดา นายกอดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลังพระอารามหลวง และก็อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง ก็ขอยุติลงไว้เหียเต้าอี้ ขอบุญกุศลอันเกิดขึ้นจากก๋านสดับฮับฟังพระธรรมเตสนาในค่ำคืนนี้ จงไปจุไปจอดไปรอดไปเถิง เติงจิตตะดวงวิญญาณของพระเดชพระคุณหลวงป้อท่านเจ้าคุณในค่ำคืนนี้ โดยเร็วพลัน อาตมาก็ขออ้างเอาคุณพระศรีรัตนตรัย คืออำนาจของพระพุทธ พระธรรม พระสงฆ์ จงได้ปกปักรักษาหื้อศรัทธา สมณศรัทธา และมูลศรัทธาตังหลาย หื้อได้อยู่ดีมีสุข มีสุขภาพพลานามัยแข็งแรงตลอดไปทั่วถึงกั๋น ได้เตสน์ได้เตสนานิทธิตัง กิริยากล่าวยังเตวทูตตังห้า ก็ขอบังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ การแสดงพระสัทธรรมเตสนาเรื่องเตวทูตตังห้า โดยหลวงพ่อท่านพระครูอุดมสิริทัศน์ เจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมาต้าส้มป่อย ได้เตสน์จบสิ้นลงเรียบร้อย จากนั้นหลวงพ่อจะได้ลงมานั่งบนอาสน์สงฆ์ เพื่อที่จะได้นำสงฆ์สวดพระอภิธรรมเป็นลำดับต่อไป ก่อนอื่นนั้น ก็ขอนิมนต์ท่านพระครูวิสุทธิ์ศีลประสิทธิ์ เจ้าคณะตำบลเสด็จเขต 2 เจ้าอาวาสวัดปงอ้อม ได้จุดธูปเทียนบูชาพระอภิธรรมครับ โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะ พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ สิ ญา ตุกขะ เวทะนายะ สัมปะยุตตัง ธัมมัง ปะฏิจจะ ตุกขายะ เวทะนายะ สัมปะยุตโต ธัมโม อุปะจะยะ เหตุปัจจะยะ สิ ญา ตุกขายะ เวทะนายะ สัมปะยุตตัง ธัมมัง ปะฏิจจะ ตุกขา เวทะนายะ สัมปะยุตโต จะ ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตโต จะ ธัมโม อุปะจะยะ เหตุปัจจะยะ สิ ญา ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตตัง ธัมมัง ปะฏิจจะ ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตโต ธัมโม อุปะจะยะ เหตุปัจจะยะ สิ ญา ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตตัง ธัมมัง ปะฏิจจะ ตุกขายะ เวทะนายะ สัมปะยุตโต ธัมโม อุปะจะยะ เหตุปัจจะยะ สิ ญา ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตโต จะ ตุกขายะ เวทะนายะ สัมปะยุตโต ธัมโม อุปะจะยะ เหตุปัจจะยะ สิ ญา ตุกขะมะสุขายะ เวทะนายะ สัมปะยุตตัง ธัมมัง ปะฏิจจะ ตุกขายะ เวทะนายะ สัมปะยุตโต ธัมโม ปะฏิจจะ ตุกขายะ เวทะนายะ จะ สัมปโยโต โหตะ โม ปัจจัยยา เหตุปัจจยา สิยา ทุกขายะ เว ทนายะ สัมปโยโต โหตะ โม ปัจจัยยา เหตุปัจจยา สิยา เกสา จะลา รูปะ คันโท ธัมมโน ธัมโม เวทนาคันโท ธัมมโน ธัมโม เวทนา โท ธัมมโน ธัมโม วิญญาณคันโท ธัมมโน ธัมโม สังขารคันโท ธัมมโน ธัมโม อตีตาติสังสารัมมณัง ปริติโน ธัมโม โลมาจารา รูปะคันโท ธัมมโน ธัมโม คา รูปะ คันโท ธัมมโน ธัมโม ตันตาจารา รูปะคันโท ธัมมโน ธัมโม จักขุง จักขินทรียัง นาอินทรียัง โสตินทรียัง จักขุง จักขินทรียัง นาอินทรียัง มนินทรียัง จักขุง จักขินทรียัง นาอินทรียัง ปุริสินทรียัง จักขุง จักขินทรียัง นาอินทรียัง นัสสะทา นัสสะทา นัสสะติน ทรียัง โสตินทรียัง นัสสะทา นัสสะทา นัสสะตินทรียัง นาอินทรียัง ฆานินทรียัง นัสสะทา นัสสะทา นัสสะติน ยัง จิวหิน ทรียัง นัสสะทา นัสสะทา นัสสะตินทรียัง กายินทรียัง นัสสะทา นัสสะทา นัสสะติน ยัง มนินทรียัง นัสสะทา นัสสะทา นัสสะตินทรียัง นาอินทรียัง นัสสะทา นัสสะทา นัสสะตินทรียัง ปุริสินทรียัง อายตา วิอายตา วินทรียัง นาอิน ยัง โสตินทรียัง อายตา วิอายตา อินทรียัง ฆานินทรียัง อายตา วิ อะยะ ถา วิน สียัง อินทรียัง กายินทรียัง อะยะถา วิอะยะถา วินสียัง อินทรียัง มะนินทรียัง อะยะถา วิอะยะถา วินทรียัง อินทรียัง ปุริสินทรียัง จีวิตัง จีวิตินทรียัง ทรียัง กานินทรียัง จีวิตัง จีวิตัง จีวิตินทรียัง อินทรียัง จีวิตินทรียัง จีวิตัง จีวิตินทรียัง อินทรี ยัง อินทินทรียัง จีวิตัง จีวิตัง จีวิตินทรียัง ปุริสินทรียัง อินทรียัง ขณะนี้พระสงฆ์ได้สวดพระอภิธรรม เป๋นแบบทำนองสูตรสิญาแบบโบราณของปื้นเมืองนครลำปางเฮา ได้จบสิ้นไปเป๋นตี้เรียบร้อย พระสงฆ์สี่รูปจตุรวรรคได้สวดเรียบร้อยแล้ว ตะกี้ก็มีคณะสงฆ์ คณะศรัทธาญาติโยมได้ปู๋จาเสียง หลวงพ่อท่านพระครูอุดมสิริทัศน์ได้จ้วยกั๋น ได้ปู๋จาเสียง ปรากฏว่าได้ยอดตานอยู่ 9,300 บาทนะ เดี๋ยวก็จะได้ถือโอกาสได้ถวายนะ ก่อนตี้พระสงฆ์จะพิจารณาก็จะทอดผ้าบังสุกุลจ๋ำนวนสี่ชุดสี่ไตร ในนามคณะสงฆ์อำเภอเมืองเป๋นเจ้าภาพ ตั๋วแทนตี้จะได้ทอดผ้าไตรบังสุกุลจ๋ำนวนสี่รูป ดังต่อไปนี้ ขอนิมนต์ท่านพระครูวิทิตพัฒนพิธาน เจ้าคณะตำบลกิตติมศักดิ์ วัดวังหม้อ รูปตี้สอง ท่านพระครูพิพัฒนวิธาน เจ้าคณะตำบลนิคมพัฒนา วัดนิคมสามัคคีเขต 9 ไตรตี้สาม ขอนิมนต์ท่านพระครูวรดิตวิมล เจ้าคณะตำบลพิชัยเขต 1 วัดท่าวิมล และไตรตี้สี่ นิมนต์ท่านพระครูวิจิตรพัฒนโกศล เจ้าคณะตำบลโป่งแสนทองเขต 1 เจ้าอาวาสวัดโป่งแสนทอง สี่รูป ทอดผ้าไตร นิมนต์ครับ นิมนต์พิจารณาครับ ขออนุโมทนาพระสงฆ์มา ณ โอกาสนี้ตวยครับ ต่อไปจะเป๋นก๋านถวายจตุปัจจัยไทยธรรม กัณฑ์เตสน์และกัณฑ์สวด ต่อไปจะเป๋นก๋านถวายจตุปัจจัยไทยธรรมดังต่อไปนี้ ถวายบูชาพระพุทธ ขอนิมนต์ท่านหลวงพ่อ กราบอาราธนาหลวงพ่อท่านพระครูวราการโกวิท รองเจ้าคณะจังหวัดลำปาง สมภารเจ้าวัดนาขวมเหนือ ถวายกัณฑ์เทศน์ ท่านพระครูวิมลสมณธรรม เจ้าคณะตำบลพระบาท เขต 1 สมภารเจ้าวัดสิงห์ชัย ต่อไปถวายกัณฑ์สวด ถวายกัณฑ์เทศน์ก่อนครับ ครับ ตี้ปู๋จาเสียงตวย เก๋ณฑ์เลย ต่อไปถวายกัณฑ์สวด กราบอาราธนาท่านพระครูวาปีธรรมเกษม เจ้าคณะตำบลบ้านเป้า เขต 1 เจ้าอาวาสวัดหนองร่อง ถวายพระสงฆ์รูปตี้ 1 ท่านพระครูวีรธรรมโกวิท เจ้าคณะตำบลบ้านแหลง เจ้าอาวาสวัดสายหมุน ถวายรูปตี้ 2 ท่านพระครูวิมลธรรมคุณากร เจ้าคณะตำบลบ้านเอื้อม เขต 1 เจ้าอาวาสวัดบ้านซัก ถวายรูปตี้ 3 ท่านพระครูสุธรรมจารวัฒน์ เจ้าคณะตำบลเวียงเหนือ เขต 3 เจ้าอาวาสวัดหัวข่วง ถวายพระสงฆ์รูปตี้ 4 นิมนต์ครับ ต่อจากนี้ไป พระสงฆ์ทั้งนั้นอนุโมทนา ณ บัดนี้ วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัต วัน ตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิส สะ นิจ จัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะทาสิ เม อะกาสิ เม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัชฌา ปุพเพ กะตะมะนุสสะรัง นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา นะตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ขิณาทินนา สังฆัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ บัดนี้ก็ได้เสร็จสิ้นพิธีตางศาสนา ไหว้สาลาพระเจ้าต๋ามเบาโบราณปื้นเมืองเหนือของนครลำปางเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ยอดปัจจัยของคณะสงฆ์อำเภอเมืองลำปางตี้รวบรวมได้อยู่ตึงหมด 40,500 บาท ณ โอกาสนี้ กระผมขอกราบอาราธนาหลวงพ่อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง ในนามคณะสงฆ์อำเภอเมืองได้ถวายต่อผู้รักษาการเจ้าอาวาสวัดพระเจดีย์ซาวหลัง นั่นคือพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระวิสุทธิธรรมภิราช ไหว้สาเจ้า ครับ ท่านพุทธบริษัททั้งหลาย ตี้เฮาปู๋จาเสียงตะกี้นะ ได้อยู่ 9,300 บาท ได้นำไปถวายหลวงพ่อพระครูอุดมสิริทัศน์ หลวงพ่อได้ฮับเรียบร้อยแล้ว แต่ด้วยจิตเมตตา เพื่อเป๋นก๋านปู๋จาอาจาริยบูชาพระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระราชจินดานายก ขอร่วมทำบุญกับคณะสงฆ์อำเภอเมืองลำปางแถม 9,300 บาท ขอสาธุชนทั้งหลาย อุบาสกอุบาสิกาเน่อ สาธุอนุโมทนาเน่อ สาธุ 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 อนุโมทามิ ช่างภาพเน่อ ช่างภาพ ครับ วันนี้ในนามของศิษยานุศิษย์ พระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระราชจินดานายก ตังภายในก็หมายมีคณะสงฆ์วัดพระเจดีย์ซาวหลัง ตังปายนอกก็หมายมีอุบาสกอุบาสิกาคณะศรัทธาสาธุชนของวัดพระเจดีย์ซาวหลัง ก็ซาบซึ้งในกัลยาณจิตของเจ้าคณะพระสังฆาธิการ โดยเฉพาะอย่างยิ่งในวันนี้ค่ำคืนนี้ก็ได้รับเมตตาบารมีธรรมจากพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพมุนี รองเจ้าคณะภาค 4 ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดปากน้ำภาษีเจริญได้มาร่วมนะบำเพ็ญบุญในค่ำคืนวันนี้ ในนามของคณะสงฆ์อำเภอเมืองนะ ตี้ได้เป๋นเจ้าภาพ ก็มีความมุทิตาจิตนะกับพระเดชพระคุณหลวงพ่อนะครับ และก็ในนามศิษยานุศิษย์ ในนามคณะศรัทธาญาติโยมสาธุชน ต้องขอกราบขอบพระคุณนะ พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระเทพมุนี พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง หลวงพ่อท่านเจ้าคุณพระวิสุทธิธรรมาภิราช หลวงพ่อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง หลวงพ่อท่านพระครูวรการโกวิท รองเจ้าคณะจังหวัดลำปาง พร้อมโดยเจ้าคณะตำบล เจ้าอาวาสทุกวัดในเขตอำเภอเมืองลำปาง ขอกราบอนุโมทนาเป๋นอย่างสูงมา ณ โอกาสนี้ และขอบคุณคณะศรัทธาญาติโยมสาธุชนทั้งหลายนะ ขอได้บุญกุศลเต้าๆ กั๋นได้ถ้วนทั่วหน้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ ในนามศิษยานุศิษย์กราบขอบพระคุณ